안녕하세요. 오늘은 Give Me Your Tempo 32카운트 투월 인프루 레벨에 태그 1이 2번, 태그 2 2번, 리스타트는 없는 쉽고 재미있는 중급 작품이에요. 스텝 할게요. 섹션 1, 오른쪽 사선으로 도로시 스텝, 스텝, 록, 스텝, 왼쪽 사선으로 도로시 스텝, 스텝, 록, 스텝, 힐 스위치, 오른발, 디그 힐, 투게더, 디그 힐, 투게더, 포드 스텝, 왼발, 스커프, 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2, 왼발, 포드락, 리커버, 왼쪽 1분의 1, 셔프, 오른발, 포드 스텝, 왼쪽 1분의 1, 피버턴 오른발, 포드 스텝, 왼쪽 1분의 1, 피버턴 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3, 왼쪽으로 오른발, 크로스 사이드, 세일러 위드 힐, 비하인드 사이드, 힐 터치, 투게더, 왼발, 크로스 사이드, 크로스 샤플, 크로스 볼, 크로스 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 4, 오른쪽으로 샷 세, 사이드, 투게더, 사이드, 왼발, 락백, 리커버 오른쪽 1분의 1, 왼발, 백, 오른쪽 1분의 1, 오른발, 사이드, 포드 스텝, 오른발, 스커프 카운트 1, 2, 3, 4, 5, 6, 7, 8 태그 스텝 태그 1, 락킹 체어 보드락, 리커버, 락백, 리커버 카운트 1, 2, 3, 4 태그 2, 락킹 체어 보드락, 리커버, 락백, 리커버, 워크 2번, 오른발, 왼발 카운트 1, 2, 3, 4, 5, 6 태그 포함해서 풀카운트 해볼게요 원월 오른쪽 사선 도로 시스텝 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 12 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, and 4, and 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 태그 1 1, 2, 3, 4 세번째 월 도로 시 1, 2, 3, 4, and 5, and 6, and 7, 8 1, 2, 3, and 4, 5, 6, 7, 8 1, 2, 3, and 4, and 5, 6, 7, and 8 1, 2, 3, 4, 5, 6, 7, 8 태그 2 1, 2, 3, 4, 5, 6 이어서 4를 하시면 돼요 Thank you for watching 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 8, 9, 9, 10 2, 4, 5, 7, 8, 9, 10 1, 3, 5, 7, 8, 9, 10 아멘